ได้ยินเปิ้นอู้เปิ้นข่าวใค่ฮอมก็เอาไปฝากบ้านแม่ล้า บ้านผายเหนือหั้นก็ได้เน่อ เปิ้นปอสะดวกมาหน้อย หรือคนอื่นๆ นะ จะมากะ มาเอี่ยวกะ ก็จวนกั๋นมา บ่ไก๋ ถ้าจะมาตี้ป่าตังเจริญนี่มันไก๋ 2-3 ชั่วโมง ไปปะกั๋นตี้หั้นน่ะ พบกั๋นคนละครึ่งทาง เออ มันสบายดี บ่ไก๋ตึงเปิ้น บ่ไก๋ตึงตั๋ว แม่เสาสุดาจันทร์เน่อ ป่างิ้ว แถม 100 บาท แม่ผ่องพรรณ ล่านวล บ้านเวียงมน บ้านสันเวียงมน 100 บาท แม่เร็วมีชัย สันหลวง บ้านโป่ง ได้เขียนจ๋ำนวนมา ป้อหมู แม่คำมูล บุญเทพ อันนี้อยู่บ้านห้างต่ำ 200 บาท แม่บัวคำ วงศา บ้านสันหลวง ตำบลบ้านโป่ง เต้าใดบ่ได้เขียนจาหน้าซอง แม่บัวเร็วมีชัย สันหลวง บ้านโป่ง บ่ได้จาหน้าซองจ๋ำนวนมา แม่น้อยมีชัย แม่น้อยกับแก้ว บ้านโป่งเทวี เต้าใดบ่ได้เขียน นายผิน นางอนง ปวงขันคำ บ้านป่าจั่น ก้าน้ำก้าไฟ 100 บาท แล้วก็ยายทองแถม วงศ์สินธุวิเศษ ร้อยตำรวจตรีสุจักร พรหมเสน บ้านสิริมังคลาจารย์ ทำบุญบำรุงก๋านเผยแผ่ บำรุงสถานี ก้าเน็ต ก้าไฟ 500 บาท เออ วันนี้จะได้ไปจ่ายแล้วนี่ แล้วก็อนุโมทนากับแม่กันดา ศรีเนตรเนาะ ได้ร่วมอนุโมทนาก้าอินเทอร์เน็ตประจ๋ำเดือน แม่จัน แม่เดือนเพ็ญ ทิมวาง แล้วก็มีนิยายทองแถม วงศ์สินธุวิเศษนี่ เปิ้นก็มาอุปถัมภ์ทุกเดือน ก็ป้นกั๋นเป๋นเดือนๆ ไปเนาะ จ่ายกำนี่สี่ตี้กั๋น ตี้อาตมาเนี่ย ห้วยตองสัก โฮงงัวน้ำบ่อหลวง แล้วก็หอฉันในกุฏิ แล้วก็ ท่องตี้ละตี้นี่ ญาติโยมฟังคลื่นไหนก็สนับสนุนไปเนาะ ครูบาอาจ๋ารย์ตังเวียงป่าเป้าอย่างนี้ ตังเมืองฝางอย่างนี้ เปิ้นจัดตี้วัดเปิ้น แต่ละต๋น แต่ละต๋น เปิ้นก็จัดตี้วัด บ่ได้ไปสถานีละ ก็เฮาก็ได้สนับสนุนหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ส่วนตี้เปิ้นเตสน์เมื่อวี่เมื่อวันบ่าย 3 เถิง 5 โมงนี่ก็ ตั้งใจ๋ก็เอา ญาติโยมจะฟังก็ฟังหื้อเถิงสิ้นปี๋นะ อันนี้เฉพาะเมื่อวี่เมื่อวัน บ่าย 3 นี่ ไปถวายหื้อเปิ้นปู๊น สิ้นปี๋ปู๊นเนาะ ตี้ดอยนางแก้วปู๊น จะนิมนต์เปิ้นไปเตสน์หั้น ต๋นในวันๆ นี่นะ บางทีอาจจะวันในสองต๋นก็ได้ เตสน์สองเวลา เจ๊ากับแลง เจ๊ากับแลงอี้เลย ปันแล้วดี แล้วเฮาก็ไปตานหั้น ส่วนท่านไหนบ่ได้ไปก็ยิงตรง ทำบุญกับเปิ้นโดยตรงไปเลย ต๋นตี้เปิ้นเตสน์ แล้วก็ใก้ออกพรรษาแล้วก็เดี๋ยวอาตมาจะเน้นหื้อเปิ้นบอกเบอร์โทร เผื่อศรัทธาเปิ้นจะได้โทรหลังไมค์อะ เออ ญาติโยมเนาะ บางท่านเปิ้นอาจจะทำบุญส่วนตั๋วก็ได้นะ ตี้เปิ้นเตสน์ธรรมเนาะ บ่าย 3 เถิง 5 โมงแลง ส่วนตี้เป๋นหน้าหมู่นี่ก็เอารวมๆ กั๋น แล้วก็เฉลี่ยหื้อได้แปดต๋นนี่ เฉลี่ยเต้ากั๋นเนาะ ได้กี่ร้อยกี่ปันก็ต๋าม ก็ถวายเต้ากั๋น ปู๊น ธันวาปู๊นน่ะ แต่ว่าออกพรรษานี่ญาติโยมจะตานก็ตานเลยเนาะ เออ บ่าย 3 เถิง 5 โมง เอาไปฟังเอาม่วน เอาม่วนแล้วก็ใค่ต่อเวลาไปติ๊กๆ อะ จั่งได้ยินเหมือนกั๋นนะ เออ เตื้ออาตมาฟัง โอ้ เสียดายแต๊ ถ้าเปิ้นจบ อกพรรษาเนี่ย เป๋นตี้ใค่หื้อเปิ้นต่อไปแหม ก็เดี๋ยวนี้ต่อหื้อแล้ว เฮ้อ ต่อหื้อฟังไปจ๋นเถิงปู๊นน่ะ สิ้นปี๋ ก็ต่อ ต่อ ต่อ แล้วก็บ่จ้วยกั๋นเหียนี่ ใค่ฟังติ๊กๆ ใค่ฟังม่วน ม่วน ม่วน เยียะ เนี่ย เออ ม่วนอย่างเดียวอะเนาะ เอ้า 0998366322 เอ้า ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังสนทนาก็ขอเจริญปอนเข้ามาเน่อ โทรอู้จ๋ากั๋นได้ ตี้หมายเลขนี้ 0998366322 ก็มาฟังตุ๊ลุงยองแต่เจ๊าก็แทบจะบ่บอกเบอร์อะ แต่ก็จะมีก้าหมู่ตี้เปิ้นจดเบอร์ไว้ แต่อันน่ะโทรมา เออ มาฟังแต่เจ๊าเนี่ย เออ 24 25 สายนี่ คนตะวาก็โทร คนมาเจ๊านี่ก็โทร เออ คนตี้ใค่โทรใหม่ๆ นี่ เออ บ่ตันหมู่เก่าละ หมู่เก่านี่เขาจ๋ำเบอร์ เขาเมมเบอร์ไว้แล้ว คนใหม่ๆ อย่างเปิ้นออกตังลำปาง ตังแม่ทะ ตังห้างฉัตร ตี้เปิ้นออก มจร เนี่ย มจร ลำปางเนี่ย รายใหม่ๆ เนี่ย เปิ้นใค่ทักทายพ่อง ก็เลยบ่ตันสักกำ ตุ๊ลุงเฮาก็บ่บอกเบอร์เหียนี่ บางทีอู้กับคนถ้าจะเพลิน เพลินไปม่วนไปเนาะ อาตมานี่มันได้อะ จะจัดอย่างใด เถิงว่าเหมือนเขาจะฮู้ก็บอกอยู่อะ ฮับสองสามสายก็ต้องบอก อ่ะ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์เจ้า แม่นิดบ้านโป่งหนองเจ้า โป่งหนองเนาะ เจ้า ฟังอยู่ตึงวัน เออ เจ้า กู้ค่ำเจ้า กู้ค่ำกู้เจ๊า กู้ต๋นกู้องค์เลย กู้ต๋น เจ้า แสดงว่าวันนี้นี่ วันนี้เวลาหน่วง หน่วงเกือบนาทีเนี่ย วันเนี้ยเนาะ เจ้า อี้ต้องลาก่อน 2 นาที วันนี้สัญญาณหน่วง เผื่อเวลาไว้ก่อนเจ้า ฮะ เผื่อเวลาไว้ก่อนเจ้า เออ มันต้องลารายก๋านก่อน 2 นาที เพราะว่าสัญญาณวันนี้หน่วงเมินเกิน ครับ เออ มันหน่วง คือมันจ๊าไปเมิน เกือบนาที อาตมาอู้สวัสดีนี่ บัดนี้กี่โมงอ่ะ ผ่อนาฬิกาหั้นกี่โมงอ่ะ บ้านเฮาอ่ะ จะ 6 โมงแล้วเหรอ หืม ใก้ๆ 6 โมงแล้วเจ้า ไปใจ้จะใด บัดนี้มันบ่ใจ้ 7 โมงล่ะ ถ้าจะ 6 โมงก็ลูกขวายขนาดก็ เออ ลืมไป ลืมไปแล้ว โอ้ จะ 6 โมงแล้วอีกวะ จะ 7 โมงแล้ว เออ อันกะ เออ เจ้า สาธุ เป๋นก๋ำลังใจ๋นะเจ้า ผ่อตี้โทรศัพท์หั้นเนาะ กี่นาที ผ่อตี้โทรศัพท์หั้น กี่นาที 6 โมงกี่นาที อ๋อ 56 นาทีเจ้า ฮะ 56 เจ้า ใจ้อะ 56 นะ อันนาฬิกาเท่าไหร่จ๊ะ 46 ก้า ถ้า 56 เนี่ยมันข้าม 4 นาที 7 โมงแล้วเนี่ย เจ้า เออ เอา 46 เจ้า สวัสดี จบก่อน บ่ได้ตึงสองอย่าง บ่ได้กำตอบตึงสองอย่างนี่ อ้าว บางทีเปิ้นก็ก้างเนาะ เออ มันนาฬิกาเหมือนกั๋นลูกนี่ หืม นาฬิกาประเทศไทยนี่ 0998366322 อ่ะ จะดูว่าตี้ญาติโยมเขาฟังวิทยุกับฟังจากโทรศัพท์นี่มันหน่วงกั๋นกี่นาทีอี้บ่ดาย อย่างบ่าเดี่ยวนี้อะ อาตมาอู้อยู่บ่าเดี่ยวนี้ 6 โมง 47 แล้วเสียงไปโผล่บ้านญาติโยมอาจจะเป๋น 6 โมง 48 แต่ว่าเวลาญาติโยมเขาโทรมาอู้โทรศัพท์นี่มันหาปัจจุบันก่ะ เวลานี่มันปัจจุบัน ถ้าเฮาโทรอู้โทรศัพท์นะ แต่เวลาเสียงไปออกวิทยุนี่มันก็จ๊าไปสักเกิ่งนาทีก่า นาทีก่า เนี่ย ใค่ฮู้ตั๋วนี้บ่ดาย เจริญปอน ไหว้สาเจ้า อันนี้โทรจากไหน แม่บัวจากนั้น บ้านหลวง ตำบลนาควง แม่ทะนี่เด้อ โอ้ แม่ทะ 6 โมง 46 นาทีนั่นน่ะ หลวง อัน ท่านพระครู เดี๋ยวเนี่ย เจ้า เดี๋ยวนี้ 6 โมง 46 ก็แสดงว่าจ๊าไป 2 นาที เจ้า แต่ตี้เฮานี่ 6 โมง 48 แล้วนะ เจ้า แม่ลองผ่อตี้โทรศัพท์มือถือหั้นลอ กี่นาที ผ่อเดี๋ยวเนี้ย บ่ฮู้ตี้ 48 แล้วเจ้า เออ ถ้าโทรศัพท์มือถือนี่มันตรงกั๋นนะ เจ้า เจ้า เออ เนาะ ก็เดี๋ยวนี้ เจ้า 48 แล้ว ถ้ามือถือนี่ 48 เพราะว่าเฮาอู้มือถือนี่มันเวลาปัจจุบันหรอก เจ้า แต่ถ้าไปออกวิทยุนี่ก็แสดงว่าตังแม่ทะลำปางนี่หน่วงไป 2 นาทีก่อนนะ เออ 48 แล้วเจ้า ตะกี้ว่า 46 อะเนาะ เจ้า ตอนนี้ต้านพระครูว่าตะกี้ คุณหนก เดี๋ยวนี้ 48 แล้วเจ้า โมทนา เดี๋ยวนี้อาจจะเป๋น 49 แล้วนะ เจริญปอน อ้าว โทรจากไหน ครับ มาจากหางดงครับ หางดง บ่าเดี่ยวนี้หางดงนี่กี่นาทีละ 6 โมงเต้าฮือนี่ ครับ 6 โมง 48 49 แล้วครับ 48 หางดงนี่หน่วงไป 1 นาที ครับ ฟัง 103.50 เนาะ เออ ฟัง 103 บ้านทุ่งกะ อ๋อ บ้านทุ่ง บ้านทุ่งเรดิโอเนาะ ครับผม 89.50 บ้านทุ่งนี่หน่วงไป 1 นาทีนะ ครับ เดี๋ยวนี้ตี้เฮานี่ 6 โมง 50 แล้วนะ อ๋อ ครับผม ขอบคุณเน้อ ครับผม สาธุครับ หางดงเนาะ ฟังบ้านทุ่งหางดง เจริญปอน สวัสดีครับ ต้านพระครู อ้าว ห้วยหญ้าไซ เมืองลี้กี่โมงละ อัน ไล่ก็ครับ กี่โมงบ่าเดี่ยวนี้ ผ่อเวลาตี้โทรศัพท์หั้นกี่โมง ไปแล้วครับ ก็จะ 7 โมงแล้วนะครับ เอาชัดๆ นะ 6 โมงกี่นาที 6 โมงเต้าใด 49 กา 50 กา อันนี้ผมจะฮู้หนังสือครับ เออ นี่ไปเป๋นสล่าอย่างใดอ่ะ ตลับเมตรยาวกี่เซน ยาวกี่เมตรนี่ไปฮู้ว่าอันน่ะ ใค่ฮู้จะหลายครับ อ๋อ เอา สาธุ มันฮู้จักหนังสือครับ โอ้ ยังเป๋นสล่าได้อ่ะ สายได้อยู่ แต่ว่าผมป่วยเป๋นไปอันนี้ อ๋อ อ๋อ ไปเป๋นลูกจ้างเปิ้น เป๋นอย่างนี้อัน เออ สาธุเน้อ เนาะ เออ นั่น ก็เฮาผ่อแค่นาฬิกาเนี่ยแหละ บ่ไปยากหยังอ๋อ ผ่อนาฬิกา เออ ฮู้จักอันว่า 6 โมงเต้าใด 099836632 อาตมาใค่ฮู้บ่ได้ว่ามันหน่วงกี่นาที เจริญปอน อ๋อ ไหว้สาเจ้า แม่ว่าแม่ห่าง แม่หัวเป้าหน่อยเจ้า แม่ห่าง 6 โมงกี่นาที 6 โมง 50 ป๋ายแล้วเจ้า ป๋ายเต้าใดครับ มันเนี่ย เออ ขวายแล้ว เออ ลืมไปเหีย ตะกี้ก็ผ่อโทรศัพท์ละ นาฬิกานี่มันบ่ตรงเจ้า เออนะ นาฬิกาเมืองไทยนี่บ่ตรงกั๋นสักเรือน เมื่อ 6 โมงป๋ายนี่มันป๋ายเต้าใด 30 40 50 ดู ก็ผ่อตี้เฮาโทรนี่ มือถือนี่มันตั๋วเลขออกหั้นนะ ตั๋วเลขออกหั้นต้นเวิ้นนะ มุมอะ ตั๋วเลขตี้มุมซ้ายหั้นนะ ได้เตื้อ เจ้า เออ เอา สวัสดี กิ๋นข้าว 7 โมงป๋าย เจริญพร กราบไหว้สาเจ้า พระอาจารย์ พ่อใผจะตอบชัดเนาะ ใผจะตอบเลขมาเต็มเลย เจริญปอน แม่สวย แม่สวย แม่ศรีจันทร์ กันทฟัน เออ บ้านแม่สวย บ้านห้วยส้ม แม่สวยเจ้า แม่สวยนี่ 6 โมงกี่นาที เดี๋ยวนี้ 6 โมง 52 นาที เออ อี้ก่า อี้ก่า 6 โมงป๋ายเนี่ย เจ้า 52 นี่แสดงว่าเฮาอู้กั๋นนี่เป๋นปัจจุบัน เจ้า แต่ก่อนหน้าตี้แม่โทรมานี่เนาะ เออ ก่อนหน้า เป๋น 6 โมง 51 ก็โทร 6 โมง 51 แสดงว่าหน่วงไปนาทีเนาะ เจ้า เออ เจ้า อย่า เข้าใจ๋ละ เข้าใจ๋ละ เจ้า เจ้า สาธุ เออ อี้ก่า แสดงว่า ตี้ดอยหมอกเรดิโอ 103.50 นี่หน่วงไป 1 นาทีนะ อย่างอาตมาอู้นี่ เดี๋ยวนี้ 6 โมง 53 นะ แต่บ้านญาติโยมเดี๋ยวแหมกำนี่เป๋น 6 โมง 52 50 บางทีก็อาตมาอู้นี่จ๊าไป โยมเขา 54 ปุ้นละกะ เจริญปอน ครับผม โทรจากไหน โทรจากขุนแป๊ะครับ โอ้ ขุนแป๊ะ บ้านปุ้นกะ บ้านใหม่ปุ้นกะ บ้านป่ากล้วยครับ ป่ากล้วย ป่ากล้วย เอาบ้านอาจ๋ารย์สุรัตน์นะ เออ บ้านอาจ๋ารย์ โอ้ ได้ยินแผวปุ้นลูนี่ เออ โอ้ ได้ยินแผวขุนแป๊ะปุ้นลูแต๊ เออ อันนี้ผมฟังคลื่นแม่วางนะ ฟังคลื่นแม่วางอะ แม่วาง โอ้ แม่วาง แม่วาง ฟังสถานีไหนนี่ ตั๋วเลขหยัง ตั๋วเลขหยัง สถานีก็ตั๋วเลขไอ้ แปด แปดก็ว่า 100 แต่ ฮะ 89 อ๋อ 89 คงจะเป๋นของป้อดมนี่ 89.50 เนาะ บ้านทุ่งเรดิโอกะ บ้านทุ่ง เออ บ้านทุ่งเรดิโอ เออ นะ บ้านทุ่ง พดไปแผวขุนแป๊ะบ่ฮู้แต๊ อ๋อ เออ ขุนแป๊ะ ม่วนๆ เนาะ เออ เออ เดี๋ยวไปแอ่วหาอยู่วันตี้ 7 วันตี้ 7 ไปแอ่วเนาะ เออ ก็ 7 ตี้พุทธศรีคีรีนะ เนาะ เออ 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 ตี้ 7 เน่อ ครับ งานกฐินนะ 7 พฤศจิกานะ ตี้ 7 พฤศจิกาเนาะ เออ พฤศจิเดือนหน้าปู้นนะ ครับ เออ ออกวรรษาแล้วเนาะ ครับ โอ้ ตะบึเน่อ ตะบึ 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 เออ อันนี้อยู่ขุนแป๊ะปู้นเนาะนี่นะ ขุนแป๊ะปู้น เจริญปอน ไหว้สานะเจ้า ท่านพระครูเจ้า อ้าว ห้วยโทก เมืองลี้ เออ เจ้า บ้านโฮ่ง บ้านโฮ่ง เจ้า ฟังอยู่เจ้า ชัดเจนดีนะเจ้าอาจ๋ารย์ ห้วยโทกนี่ฟังคลื่นหยัง 95 นะเจ้า 104 บ่าเดี่ยวนี้เน็ตเปิดบ่ตึงบ่ได้ มันจะได้ มันหยัง บ่ถูกสักสถานี เจ้า มัน สถานี มันบ่ถูก เป๋นต๋ามวิทยุแม่กะ บ่ฮู้นะเจ้า ฟังคลื่นหยัง 94 ก็บ่ใจ้ 95 ก็บ่ใจ้ 95 ตี้ อะหยังก็ เรียนปากเป้า เรียนหนองล่องเนี่ย อะหยังก็ อ๋อ 95.5 กะ ก็ว่าอย่างนั้น 89 กะ อ๋อ 80 89 เออ เออ 9.5 นี่ของป้อโดม อ๋อ 98.75 นี่ของวัดห้วยตองสักอี้นะ เจ้า ชัดเจนดีนะเจ้า สาธุ เออ อันนี้อยู่ห้วยโทก